จ้า มื้อนี้ก็ขึ้นมาจำศีลอยู่วัดถ้ำซ้อเนาะพี่น้อง แม่ออกกะหลายเติบอยู่ สักออก เจ็ดออกพี่น้องเอ้ย ก็ยังดีเนาะ ไม่ได้ละได้ไหล คันแม่นตั้งหม้อกะเกินสามก้อนเซาอยู่พี่น้อง ก็ได้เจ็ดออกนั่นน่ะ พี่น้อง กำลังทำวัตรน่ะนะ มื้อนี้กะขึ้นมาวัดถ้ำซ้อ ก็มื้อนี้ก็แต่เฮาพรรษากะศีลที่ 4 แล้วเนาะ ขึ้นจังว่าแม่นไวเนาะพี่น้องเอ้ยนะ พอดีกำลังทำวัตรพี่น้อง ถึงแม่นน้อยกันเนาะ เฮาก็ไม่ได้ละได้ไหล เป็นอันเลอแล้วเนาะ ผู้เฒ่าก็เฒ่าไป ซุมเลอมาได้ก็มา ฟ้าฝนก็ตกก็ละพี่น้องเอ้ย กำลังพอดีทำวัตรจ้า นี่อาการ 32 เนาะพี่น้องเนาะ ร่างกายเฮาได้เพลอเพิ่นน่ะ กำลังพอดีทำวัตรจ้า ขอบคุณ สวัสดีค่ะ